好食無？好食無？然後是。愛上你，行春路，風吹涼涼，天風不理，晚霞你想講我食人啊，啊？伊閣有用起你啊，你閣叫落來看。我無看。哇，王醫生愛轉去啊，明仔載上班啊。阿媽佇遐等甲跤足酸的呢。好啦。哇！你按呢，我轉去會做惡夢的。啊。我來個口味。啊，客話是啥？鳳梨餅。啊，食了啊？予你來。敢無好食？有啊。好食的客話欲按怎講？什麼呢？好食。好食。什麼呢？是多謝你。緊講啊，無你欲按怎買？石家娘。較溫柔的啦。按呢人驚死。石家娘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 。鳳梨餅。娘。娘。娘。石家娘。娘。我咧教你的跤講，你閣講到我閣一串。石家娘。石家娘。沒無。這阿歹勢。按呢一人三包對無？你看沒？免無吼，我閣買一個罐。閣買一罐好，啊等下訂。你看，你邊仔嘛會使顧。會使啊，你你啊你你閣講較濟。啊有包柑仔甜甜。顧起，無這頂頭黏袂去，你會當用放，看你用這還是用彼。好，換啦，阿嫂，啊你欲共伊抹平無？我我閣買一個罐。抹平就會當共你的珠仔、領子囥佇頂頭。好。哇，厲害！讚讚讚！這無用著我。 OK。抹平平，顧佇頂頭。你幫我。你鬥相共了，你看按呢抹平平。食咖喱。用這個。啊，啊，你邊仔有買無？這個計彼種聲來就古錐。我閣袂。好，閣閣加。客家話。客家話啊！哎喲，很厲害喲！我是乜啊？石家娘。客家，你要是乜啊？石家娘。鳳梨餅。鳳梨餅。石家娘。鳳梨餅。哦，鳳梨餅係啊，哦。來，什麼名哈？我講乜嘅？什麼呢？用機。用機。什麼呢？什麼呢？客家話。你有講。泥鰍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 。𠊎係客家腳。等好食。好食無？等好食。好食。毋是這個等好食。等好食。這馬開始，阿爸欲食馬爾可做的雞卵糕。哇！啊！我剛剛食彼臭豆腐較好食。阿米較好食啦。大米哦，大米問阿爸欲按怎講？大米。問阿爸。大米。大米啦。大米毋是打我面啦。打。你想要打我面？